জমানার ফুরলর চুলা উলা নাই, এবলা কাপড়র ঝুলা এগু বার করিলিছইন। অউ কাপড়র ঝুলা দি ঘষাইন। তো গতরর ময়লা ছাড়াইবার লাগি সাবন আছে, ফুরলর চুলা আছে, কাপড়র ময়লা ছাড়াইবার লাগি সাবন আছে, বিভিন্ন পাউডার আছে, লুয়ার ময়লা ছাড়াইবার লাগি কামারর চুলা আছে, আতুড়া আছে, অন্তরর ময়লা ছাড়াইবার লাগি কিতা আছে? আল্লার জিকির আছে। বড় করি কউক্কা। কিতা আছে অন্তরর ময়লা ছাড়াইবার লাগি? রহমাতুল্লিল আলামিনে ফরমাইলা, "লিকুল্লি শাইইন সাকালা ওয়া সাকালাতুল কুলুবে জিকরুল্লাহ।" হর জিনিসর ময়লা ছাড়াইবার একটা বস্তু আছে, অন্তরর ময়লা ছাড়াইবার বস্তুর নাম কিতা? কউক্কা আল্লার জিকির। বড় করি কউক্কা, কার জিকির? আল্লার জিকির। তে আল্লার জিকির অর্থ কিতা? অখানো আমরা বুঝি। কেউ দেখবা টেলিভিশনো দেখরা ইবায় তসবিহ পড়িরা, পাইছি ইতা মানুষ। টেলিভিশন দেখরা অবায় চাইয়া চাইয়া ইবায় তসবিহ পড়িরা। তসবিহ পড়া এগু কার জিকির? টেলিভিশন চাইয়া চাইয়া পড়লে ই জিকিরে অ্যাকশন করবো না রিঅ্যাকশন করবো? রিঅ্যাকশন করবো না নি? খালি ইগুর নাম জিকির নায়। সুবহানাল্লাহ, আলহামদুলিল্লাহ, লা ইলাহা ইল্লাল্লাহ, আল্লাহু আকবার, খালি ইগুর নাম জিকির নায়। আসল জিকির অইলো অন্তরর জিকির। যে কথাটারে আল্লামা রুমি রহমতুল্লাহ আলাইহি খুব সুন্দর করি সাজাইয়া কইছইন, "بر زبان تسبیح در دل گاو و خر، بر زبان تسبیح در دل گاو و خر، این چنین تسبیح کی دارد اثر۔" শুক্রবারে বিচারর তারিখ দিয়া যুদি আমরা মসজিদো আই, তে নমাজর পেচ মনো বেশি থাকে না বিচারর পেচ বেশি থাকে? কও বা বিচারি চাচাইন। যে বারইয়া কিতা করতাম, কিলা সেমটিতাম, কিলা ধরতাম, কিলা এমনে করতাম, কিলা হেমনে করতাম, নমাজর পেচ থাকি বিচারর পেচ থাকে বেশি। এরলাগি আল্লামা রুমিয়ে ফরমাইলা, "بر زبان تسبیح در دل گاو و خر۔" জবানো সুবহানাল্লাহ আছে, আলহামদুলিল্লাহ আছে, লা ইলাহা ইল্লাল্লাহ আছে, আল্লাহু আকবার আছে, কিন্তু অন্তরর মাঝে দুনিয়ার ধান্দায় ভরা। این چنین تسبیح کی دارد اثر۔ জবানো আছে তসবিহ, অন্তরো নাই। আল্লামা রুমিয়ে ফরমাইন, ই ধরনর তসবিহ মউত পর্যন্ত পড়লেও আমরার অন্তরো কুনু আসর অইতো না। বড় করি কউক্কা, অইতো না। এতে বুঝা গেল, আল্লাহ পাক পরওয়ারদিগারে আলমর উদ্দেশ্য আমরার জবান না আমরার অন্তর? হ্যাঁ, কিয়ামতর দিন বিচার করা অইবো মানষর জবানর মাতর উপরে না অন্তরর অবস্থার উপরে? وحصل ما في الصدور। সিনাত কিতা আছে, অন্তরো কিতা আছে? আমরার যেলা লাংসো পানি অইগেলে ডাক্তর অকলে সিরিঞ্জ লাগাইয়া টানিয়া বার করইন, পরওয়ারদিগারে আলমে ফরমাইন, আমি অলা তুমার তান অন্তরো কিতা আছে অখান টানিয়া বার করমু, লুকাইল কুন্তা রইতো নায়। আল্লাহ রব্বুল আলামিনে আদম আলাইহিস সালাম থাকি নিয়া জনাবে মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম পর্যন্ত 1 লক্ষ বা 2,24,000 পয়গাম্বর আলাইহিমুস সালামরে পাঠাইছইন। তেড়া নাক সিধা করবা লাগি নায়, ভাঙ্গা পাও সিধা করবা লাগি নায়, বেকা আত সিধা করবা লাগি নায়, বেকা গর্দনা ইখান সিধা করবা লাগি নায়। এরারে পাঠাইছইন আল্লাহ তাআলায় একমাত্র তেড়া অন্তররে কিতা করবা লাগি? সিধা করবা। তেড়া অন্তররে সিধা করিয়া আল্লাহ মুখা করিয়া দিবা লাগি। এতে বুঝা গেল, 3.5 আতর একটা মানুষ নামক বাক্স বানানির উদ্দেশ্য অইলো আল্লায় অউ নিয়ামত ভিতরে থইতা, যে নিয়ামতর নাম দিল। বড় করি কউক্কা, যে নিয়ামতর নাম দিল। আমরার ইগু তো একটা বাক্স, বাক্সর মাঝে বিভিন্ন রং আছে। আপনার পছন্দ মতো রং দিরা, কালা রং আছে, সাদা রং আছে, মাখরা রং আছে, ছিতরা রং আছে, মানষর মাঝে ইলা রং নাই? কেউ বেদবেদা ধলা, কেউ মাটিয়া রঙ্গা, কেউ নেড়া ধলা, কেউ নাগেশ্বরর চিয়ার মতো কালা। আছইন নি না নাই? আছইন। কিন্তু আমরার ভিতরে যে রুহ আছে, যে জান আছে, যে আত্মা আছে, হিগুর রং কিলা আমরা কেউরর জানা আছে নি? হিগু এক কালার। সুবহানাল্লাহ কউক্কা। সব মানষর অন্তরর আত্মা কয় কালার? এক কালার। আল্লাহ পাক পরওয়ারদিগারে আলম আছইন। আল্লাহর নাক নাই, মুখ নাই, আত নাই, পাও নাই, আমরা লাখান ইলা নাক মুখ কুন্তা নাই। আল্লাহ তাবারাকা ওয়া তাআলা আছইন, কিন্তু হকলখানো, ইখান ঠিক নায় নি? মাতউক্কা, আছইন। কুনানো আছইন? কউক্কা বড় করি। من نگنجم در زمین و آسمان، من نگنجم در زمین و آسمان، لیک گنجم در قلوب مومنان. আল্লামা রুমিয়ে আল্লাহর কথা অখানরে জুইত করি কইলা, আল্লায় ফরমাইন, আমি আসমানো বিদ্যমান থাকি না, জমিনোও থাকি না, মসজিদোও থাকি না, মক্কা শরীফও থাকি না, বয়তুল্লাহ শরীফ থাকি না, মদিনা শরীফ থাকি না, বরং আমার বওয়ার এক জাগা অইলো ইমানদারর দিল। ইমানদারর দিল। ইমানদারর দিলর নাম অইলো আল্লাহর ঘর। তা অইলে বুঝা গেল, আল্লাহ তাবারাকা ওয়া তাআলার উদ্দেশ্য আমরারে সৃষ্টি করা, যে আল্লাহর জিকিরটা আমরার কেন থাকতো। খেয়াল করছইন না আপনে? কুনানো থাকতো? দিলো। খালি মুখো সুবহানাল্লাহ, আর ভিতরে নাউজুবিল্লাহ ভরা, ইলা সুবহানাল্লাহ আল্লাহর গেছে কাম আইবো নি? অন্তর ভালা অইতো, অন্তর ভালা অইতো, অইন্যরে হিংসা অইতো না, অইন্যরে তিরস্কার করার খেয়াল থাকতো না, অইন্যরে ছোট দেখার খেয়াল থাকতো না। আমি আমারে সবসময় ছোট দেখতাম, অইন্যরে পাপী মনে করতাম না, আমারে আমি পাপী মনে করতাম। সুবহানাল্লাহ। এই মন মানসিকতা যখন এক মানষর মাঝে অইযিবো, তখন এই মানুষ আল্লাহর ওলিয়ে পরিণত অইযিবো। আর অন্তর যুদি ঠিক না অয়, হাজার সুবহানাল্লাহ পড়ো, হাজার পাগড়ি বান্ধো, 7 আত লাম্বা দাড়ি রাখো, ইতা কুন্তায় আল্লাহর লাগাল পাওয়া সম্ভব অইতো নায়। আমি যে আয়াত আপনারার সামনে পড়ছি, চা-ও খাইছি, মতন সাবে চা-ও খাইবার টাইম দিছইন না। মানষে সরকারে ফাঁসি দিতেও তো খাওয়াইয়া দেয় না নি, তাইন আনা খাওয়াইয়া ফাঁসি। আমিও দৌড়র উপরে আয়াত এখান তিলাওয়াত করছি বরকতো লাগি। অউ যে সূরায়ে ওয়াদ্দুহার আয়াত পড়ছি না নি বা? মাতউক্কা আপনারা। ইখান, ই আয়াতখান নাজিল অইছিল, আল্লাহর রসুলর মাঝে একটা পরেশানি আছে। পরেশানি বুঝইন নি? অশান্তি আছে, অশান্তি আছে। কি অশান্তি আছে? ইহুদি অকলে হিকাইয়া দিলা মক্কার কিছু কাফির অকলরে। ইতায় গিয়া কইলা, "রে ভাই, ভাইয়াইন, আমরার মক্কা শরীফ এক নবী বার অইছইন, এনরে তো কুন্তাদি আমরা সমালতাম পারিয়ার না। নাউজুবিল্লাহ, আমরা দিলে মনে করি এনরে আটকাইবার কুনু সুরত পাইয়ার না। তে তুমরা ইহুদি অকলর গেছে আগর বড় বড় আলিম অকল আছলা, এরার মাঝ থাকি কুন্তা তুমরা পাইছো নি?" লয় পাইছি। আল্লাহু আকবার, বড় করি কউক্কা। আমরার নবী দুনিয়াত আইবার আগে তান রং ঢং চরিত্র, তান সাথী সঙ্গী হকলর বর্ণনা আল্লায় আগর কিতাবাইন্তো দিয়া রাখিছইন। কিন্তু মুশরিক অকলর কুনু কিতাব নাই। মুশরিক বুঝছইন নি? যারারে আমরার ভাষায় হিন্দু কই, এরার কুনু কিতাব নাই। যদিও নাম আছে, পুরাণ আছে, কিতা আছে, কিতি আছে, ইতা খালি মানষর লেখা। ইতা কার লেখা? মানষর লেখা। আর নবী অকলর গেছে যেতা কিতাব আইছে, ইতা লেখাও যুদি অয়, তে কার লেখা? আরে বড় করি কইন না কেনে? আল্লার লেখা। ইহুদি অকলর গেছে মক্কার কাফির অকল গিয়া কইলা, "রে বা, আমরা এনরে আটকাইবার কুনু ব্যবস্থা দেও।" কিতা দি আটকাইতাম? তারা কইলা যে, "আমরার কিতাবাইন্তো আমরা পাইছি, আখেরি নবী যেইন অইবা, এইন প্রাতিষ্ঠানিকভাবে তান কুনু শিক্ষা দীক্ষা থাকতো নায়।" বাবা অকল সুবহানাল্লাহ পড়ি বড় করি। আমরার নবী দুনিয়াতে প্রাতিষ্ঠানিক শিক্ষিত আছলা নি? কুনু স্কুল, কলেজ, মাদ্রাসা বা কুনু উস্তাদর গেছে পড়ছইন নি? না। একবারে দুনিয়ার কেউরর গেছে না পড়ার কারণে তানরে কওয়া অয় উম্মি। বড় করি কউক্কা কিতা? এরলাগি দুরুদ শরীফর মাঝে সবচেয়ে উত্তম দুরুদ অইলো, "আল্লাহুম্মা সাল্লি আলা সাইয়্যিদিনা মুহাম্মাদিন নবিয়্যিল উম্মিয়্যি", নবিয়্যিল উম্মিয়্যি। উম্মি অইলো আমরার নবীর হকল থাকি বড় গুণ। দুনিয়াদারিভাবে কুনু শিক্ষা প্রতিষ্ঠানো তাইন না থাকিয়া আল্লার পক্ষ থাকি যে কিতাব আনিয়া দিয়া গেছইন আর যেতা কথা অকল কইয়া গেছইন, আইজ 1500 বছর পর্যন্ত বিজ্ঞানে মাথা ঘুরাইতে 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 কোরআনর কথার তো কুনু কুল কিনারা পাইরা না, রসুলর কথারও কুনু কুল কিনারা পাইরা না। এমন মাত আল্লায় মাতাইয়া দিছে, এমন মাত আল্লায় মাতাইয়া দিছে। বিরাদরানে ইসলাম, এক সময় ইহুদি অকলে আইয়া আল্লার রসুলরে প্রশ্ন, ইহুদি অকলে হিকাইয়া দিলা যে আমরার জানা মতো এন কুনু শিক্ষা দীক্ষা, মাতিলা না, নাই, এন কুনু শিক্ষা দীক্ষা নাই। সুতরাং ঐতিহাসিকভাবে যুদি তুমি তাইন কুনু প্রশ্ন করো, তে তাইন উত্তর দিতা, বড় করি কইন না কেনে? ঐতিহাসিকভাবে আরবর মানষর গেছে তিনটা ইতিহাস প্রসিদ্ধ আছিল। 1 নম্বর অইলো, কোরআনে করিমো আল্লাহ তাআলায় এক বাদশার নাম লইছইন জুলকরনাইন কইয়া। সুবহানাল্লাহ। কিতা কইয়া? জুলকরনাইন। জুলকরনাইন কইয়া। যে বাদশা জুলকরনাইন, এইন কে আছলা এবং তান গুণাবলী কিতা আছিল এবং তাইন কিতা করিয়া গেছইন, আপনার জানা থাকলে আমরারে কিছু কইয়া দেউক্কা। সুবহানাল্লাহ, বড় করি কউক্কা। ইতিহাস না পড়লে ইতা কওয়ার কথা কেউ সম্ভব নায়। আমিও যে আপনারার গেছে কইয়ার, অউ তো সামান্য হিকছি না নি ইসলামর ইতিহাস থাকি। রসুলে তো ইতা পড়ছইন না। 2 নম্বর প্রশ্ন অইলো, হজরত ইউসুফ আলাইহিস সালাম কার ফুয়া? হজরত ইয়াকুব আলাইহিস সালামর ফুয়া। এইন তাইন আছলা কেনানর বাসিন্দা, ফিলিস্তিনর কেনানর বাসিন্দা। তে কেনানর বাসিন্দা আছলা, তে এইন তাইন মিশর গেলা কিলা? সুবহানাল্লাহ। অউখানো কোরআন শরীফো আছে লম্বা ইতিহাস। কয়টা প্রশ্ন অইলো? দুইটা। 3 নম্বরটা আমার স্মরণ থাকি ছুটি গেছে। হ্যাঁ, আসহাবে কহফ সম্পর্কে 3 নম্বর প্রশ্ন করছিলা যে একদল মানুষ এক গাড়ার ভিতরে গিয়া লুকাইছলা, আর 300 বছর তারা, 309 বছর এক ঘুমে কাটাইছলা, এরা কারা? সুবহানাল্লাহ, বড় করি কউক্কা। সুবহানাল্লাহ। ই সময় তো নবীয়ে কুনু ইতিহাস পড়ছইন না, তাইন জানইনও না কিতা কইতা। তে নবীয়ে জানার মাধ্যম কে আছলা? ভাই, জুরে কউক্কা। আল্লাহ। তাইন আর ইনশাআল্লাহ কাইল কইমু না কইয়া কইলা, "আপনারা এখন যাউক্কা গিয়া, আমি কাইল উত্তর দিমু।" বড় করি সুবহানাল্লাহ কউক্কা। সুবহানাল্লাহ। ইনো আর ইনশাআল্লাহ রসুলে মাতইন না। আমরা 1000 বার যুদি ইনশাআল্লাহ ছাড়ি, তে আল্লায় ধরতা নায়। সুবহানাল্লাহ কউক্কা। কারণ আল্লায় বুঝরা ইগুইন ছাড়রার গ্রুপ, অলা নায় নি বা? কিন্তু রসুলর যে পর্যন্ত সম্পর্ক আল্লার লগে আছে, ইনো সামনেদি একটা কাম তুমি করতায়, ইখানো ইনশাআল্লাহ ছাড়লে আল্লার মনো একটা বাড়ি মারবো না নি? রসুলে ইনশাআল্লাহ না কওয়ায় আল্লায়ও যেমন কিছু অভিনয় করিয়া মুড়া মারি দিলা। অভিনয় বুঝইন তো, একটা অইলো রাগ আর আরোকটা অইলো অভিনয়। রাগ করছইন না, অভিনয় করি মুড়া মারছইন। এক মুড়ায় প্রায় 15 দিন গেছেগি। বড় করি কউক্কা সুবহানাল্লাহ। 15 দিনর মাঝে রসুলুল্লাহর গেছে আর জিব্রাইলও আওয়া নাই, কুরআন শরীফ নাজিলও অওয়া নাই। কউক্কা চাই, রহমতুল্লিল আলামিনর তাইস্তাফেল্লা পয়দা অইবো নি না অইতো নায়? হকলে কও রে বা, আন্তরিকভাবে কও। জিব্রাইল আলাইহিস সালাম কুরআন শরীফ লইয়া রসুলর গেছে আওয়ার বাদে আল্লার রসুল যে পর্যন্ত সান্ত্বনা লাভ করতা, আল্লাহ পাক পরওয়ারদিগারে আলমর সম্পর্কর মাধ্যমে আইজ 15 দিন থাকি এই সম্পর্কটা কাট অফ অইগেছে। অনেক কিতাবো লেখছইন, অনেক সময় রসুলে ইলা নিয়ত করতা যে আর ইজাত জিন্দেগিদি কিতা করতাম, ফাড়ো উঠিয়া গিয়া উল্টিয়া পড়িয়া মরি যাই গিয়া। দুখ কম না বেশ? বড় করি কউক্কা। ইয়া আল্লাহ, যাইতে যাইতে 13, 14, 15 দিন, আর কাফির অকলে খালি আততালি দিরা। নাউজুবিল্লাহ, বড় করি কউক্কা। এই প্রশ্ন করছিলাম, কাইল কইমু কইয়া আইজ 15 দিন অইয়া আল্লাহ কইতা পাররা না, মুহাম্মদর ফিরাকির বারোটা। মাতইন না। খাইছইন না নি আপনারা কুনটা? হ্যাঁ? মুহাম্মদর ফিরাকির বারোটা কিতা অইগেছে? বাজি গেছে, শেষ, আর ফিরাকি অইতো নায়। মুখ বন্ধ। বালা খবর দুনিয়াত বেশি ছড়ে না বাদটা ছড়ে? হ্যাঁ? অনো বড়দে বাগার মাদ্রাসাত ওয়াজ কররা, কে কার মাতের আর কে কার হুনের। কিন্তু অনো যুদি বড়দেশি হুজুর থাকি কুনু একটা, খোদায় না করউক, মারাত্মক ভুল অইযায়, তে ইগু প্যান্ডালর তল তনে বারইবার আগে আগে সিলেট জিলায় ছড়িবো না ছড়িতো নায়? ছড়িবো। মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর গেছে যে কুরআন শরীফ যার না, জিব্রাইল আলাইহিস সালাম আইরা না, ই খবরটা মক্কার মানষর ঘরে ঘরে, বড় ঘরো, উন্দালো, হুরুতা, বুড়াতা, এখানে বেমারি পর্যন্ত হকলে জানিলিছে যে মুহাম্মদর ফিরাকি শেষ। হকল খুশ। আল্লারও উদ্দেশ্য অইলো আমি অনো থুড়া আখটাই। তে যতখানো গিয়া আখটানির খবর পৌঁছিবো, ছুটার বাদে আও খবরও তো গিয়া পৌঁছবো না নি? বড় করি সুবহানাল্লাহ কউক্কা। কারণ ই সময়কুরর ওয়াজর দাওয়াত তো লিফলেট দিয়া অইতো না, মাইক দিয়া অইতো না, আল্লার কুদরত দিয়া অইতো। সুবহানাল্লাহ। এখন তো তারা খুব খুশ। আবু লহবর বউ একবারে ডাইল চিরা হকলতা গাড়িত লইয়া বার অইছে, আর বাড়ি গিয়া ডাক দি, "ও বুয়াই, কানো গো, ঘরো নি, হুনছো নি? আব্দুল্লার বেটায় যে একটা লইয়া বার অইছলা, শেষ।" নাউজুবিল্লাহ, বড় বড় করিয়া। নাউজুবিল্লাহ। আব্দুল্লার ফুয়ায় যে একটা লইয়া বার অইছলা, ইগু কিতা অইগেছে? শেষ অইগেছে। শেষ অইগেছে। শান্তি থাকবায়, আর আমরার মাঝে কুনু বেজাল নাই। তারার মাঝে ঢুল ডফকি বাজের যে মোহাম্মদর শেষ, আমরার দিন আইছে। ও বাবা অকল, ভাই অকল, হাসিনার দিন কিতা অইগেছে? শেষ। কও না। শেষ। এবলা আমরারটা আরম্ভ অইছে, আমরা অকল খুশ নায় নি? খুশ। মাতো না। কিন্তু এর ভিতরে যে আরো 12টা, 13টা, 14টা পর্যন্ত বাজের, ইতার তো খবর হকলর নাই। নাই, হকলর জ্ঞান। কিতা কও? হকলর জ্ঞানও ইতা ধরের না। যারা ই মাঠো আছে, এরা বুঝের যে কটা বাজে। হাসিনারটা থাকি আল্লায় না করউক্কা, ভবিষ্যতরটা হয়তো আরো বড় অইয়া আইতো পারে। কাফির অকল খুশ, মুহাম্মদর কাম বাট্টি অইগেছে, আমরা আমরার বাপদাদার ধর্ম লইয়া থাকমু, ইনো আর কুনু জাল বেজাল কুন্তা। আল্লায় কইলা, "বও।" 13 দিন, 14 দিন, গালিবান 15 দিনর দিন হজরত জিবরিলে আমিন রসুলর খেদমতো আইছইন। কতদিন বাদে? কিতা লইয়া? কও, বড় করি কও। কুরআন লইয়া না কুরআন শরীফ লইয়া? কুরআন শরীফ। বড় করি, বড় করি কও। কুরআন শরীফ লইয়া। কুরআন শরীফ লইয়া রসুলুল্লাহর গেছে আইছইন। রসুলুল্লাহর গেছে জিবরিলে আমিন আলাইহিস সালাম যখন কুরআন শরীফ লইয়া আইতা, তখন আগে আল্লাহর রসুলে সিগনাল পাইলিতা। বুখারী শরীফো রিওয়ায়ত আছে, মা আয়েশা সিদ্দিকা রাদিয়াল্লাহু তাআলা আনহায় জিকাইলা, "ইয়া রাসূলুল্লাহ, কাইফা ইয়াতিকাল ওয়াহি?" ও আল্লাহর রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, আপনার গেছে ওয়াহি কুন কন্ডিশনে আয়? রহমাতুল্লিল আলামিনে ফরমাইলা, "ইয়াতিনি কা সালসালাতিল জারাস।" মাদ্রাসা স্কুলো ঘন্টি আছে না নি বা? ঘন্টিত বাড়ি মারার বাদে চন করি এক আওয়াজ অয় না? গাছ থাকি যুদি নাইড়ল পড়ে তে কিতা করে? বড় একটা শব্দ। কইলা রে, দুড়ুত্তি এক নাইড়ল পড়ছে। অলা নায়? আম যুদি টিনর চালো পড়ে, এই দুড়ুত্তি আম পড়ছে, দৌড়ি যা। দুড়ুত্তি পড়ে না, পড়ার বাদে দুড়ুত অয়? হ্যাঁ, আমরা কই দুড়ুত্তি পড়ি গেছে, বুঝা গেল পড়ার আগে দুড়ুত অইগেছে। পড়ার আগে অয় না বাদে অয়? রহমাতুল্লিল আলামিনে ফরমাইন, কুরআন শরীফ যে সময় আমার গেছে নাজিল অইতো, এর আগে ঘন্টিত বাড়ি দেওয়ার বাদে চন করি যে আওয়াজ যায়, অলা একটা আওয়াজ আইয়া আমার কানো পৌঁছে। আমি বুঝিলাই যে আমার মাবুদর পক্ষ থাকি জিবরিলে আমিন আইরা। বড় করি একবার সুবহানাল্লাহ পড়উক্কা। তখনও আল্লাহর রসুলে মাথা উন্দা করিলিতা। আর জিবরিলে আমিনে কানর কান্দাত তিলাওয়াত করতা, আর অউ তিলাওয়াত অখান আল্লাহর রসুলর কলবো আল্লায় হেফাজত করি রাখি দিতা। রসুলে জফা লাগতো না। পয়লা পয়লা জফিছইন, বাদে আর জফা লাগতো না, অনো রইতো। আল্লাহ তাবারাকা ওয়া তাআলা ফরমাইলা, "লা তুহাররিক বিহি লিসানাক।" বড় করি আল্লাহু আকবার কউক্কা। হে আমার বন্ধু, কুরআন শরীফ জবানি করবা লাগি খবরদার জিফরা লড়াইও না, আমি তুমারে কুরআন শরীফ জবানি করাইয়া দিমু। লা তুহাররিক বিহি লিসানাকা লিতাজালা বিহি। ইন্না আলাইনা জামআহু ওয়া কুরআনা। আমি কুরআন শরীফ সিনাত জমাইয়া দিমু, আমি তুমার কুরআন শরীফ পড়াইয়া দিমু। এখন মাদ্রাসাইন তো পড়া অর, আমরা পড়িয়ার, কে পড়াইরা? অউ বুঝছইন না। হুজুর অকলে পড়াইরা, হুজুররে কে পড়াইলা? কউক্কা, হকলতা মিলাইয়া আল্লায়। বড় করি কউক্কা। আমরা যে কুরআন শরীফ পড়ি, তিলাওয়াত করি, তিলাওয়াত কে করাইরা? আল্লায়। আল্লায় করাইরা। তুমি চিন্তা করিও না, কুরআন শরীফ তুমার অন্তরো বওয়াইয়া দিমু, কুরআন শরীফ তুমার মাধ্যমে তিলাওয়াত করাইয়া দিমু, কুরআন শরীফ তুমার মাধ্যমে মানষরে আমি বুঝাইয়া দিমু। সুবহানাল্লাহ। পড়ানির দায়িত্ব, পড়ার দায়িত্ব, বুঝানির দায়িত্ব, বুঝার দায়িত্ব, হকলতা কার উপরে? জিবরিলে আমিন খালি আইছইন আর রসুল যে খুশ অইছইন, আমরাও খুশ অইয়া একবার বড় জোরে করি আল্লাহু আকবার কই। রসুল খুশ অইয়া কান্দিয়া কইলা, "ও জিবরিল, তুমি 15 দিন আইলায় না।" বুলে, "ইয়া রাসূলুল্লাহ, আওয়া যাওয়া তো ইগু আমার উপরে না, ইগু কার অর্ডার? আওয়া যাওয়া ইগু আমার এখতিয়ারো না, ইগু আল্লাহর এখতিয়ারো। আইজ আমারে তাইন পাঠাইছইন।" যে কিতা দি পাঠাইছইন? লে, "ওয়াদ্দুহা ওয়াল্লাইলি ইযা সাজা, মা ওয়াদ্দাআকা রাব্বুকা ওয়া মা ক্বালা।" আল্লাহু আকবার। ওয়াদ্দুহা। দুহা শব্দর অর্থ অইলো একটা সময়র নাম দুহা। সূর্য উঠিয়া যখন দুনিয়া ফর অইযায়, আলোকিত অইযায়, অউ টাইমর নাম কিতা? কউক্কা, দুহা। অউ যে ইশরাক, চাশত অতা পড়ইন না নি বা, অউ টাইমর নাম দুহা। ই সময় সূর্য উঠিয়া সারা দুনিয়া কিতা অইযায়? বড় কম মাতইন রে বা। হাছা মাত মাতাও তো এক সদকা নায় নি? তে আপনারা অউ সদকাত শরিক অউক্কা। সূর্য ই সময় উঠিয়া সারা দুনিয়া ফর অইযায় না নি? আল্লায় রসুলরে বুঝাইলা, সূর্য উঠার বাদে যেলা দুনিয়া ফর অয়, তুমি অতদিন চিন্তা করছো আমি কুরআন শরীফ বন্ধ করিলাইছি, না, তুমার নবুয়তর সূর্য অউ উঠের। দুনিয়ার সূর্য উঠার বাদে আস্তা দুনিয়ার যেলা কুনু জাগা বাকি থাকে না, হকলখানো সূর্যর আলো গিয়া পৌঁছে। ও আমার হাবিব, তুমার নবুয়তর আলো অলা আমি দুনিয়ার এমন কুনু জাগা রইতো নায়, সব জাগাত নিয়া পৌঁছাইয়া দিমু। তুমি চিন্তা করিও না, তুমারে যে সুরুজ বানাইয়া দিছি আমি, ই সূর্যর আলো কুনুদিন নিভতো। এক ইশারা দিলা। 2 নম্বর অইলো, অউ যে কাফির অকলে তুমার বিরোধিতা কররা, তুমি মনে কররায় নি তারা তুমার উদয়রে আটকাই দিবা? সুরুজ দি বুঝাই দিলা। পুবেদি সুরুজ উঠে না নি বা জেঠ আড় মাসো? হকল দিন উঠে, জেঠ আড় মাসো তো উঠে। জেঠ আড় মাসো সুরুজ উঠার বাদে আমরার আরাম লাগে না গরম লাগে? হ্যাঁ? ই সময় যুদি সারা বাঘা ইউনিয়ন নায়, গোলাপগঞ্জ থানা, কানাইঘাট থানা, পুব সিলেট মিলিয়া হকলে খালি কামান একটা লইয়া বইন বুলে, "সুরুজ আলী ভাই, মুখ তুলা মারিও না, খেচি দিমু।" আটকাইতা পারবা? বড় করি কও না। সুরুজরে আটকাইতা পারবা উদয় অওয়া থাকি? আল্লায় বুঝাই দিলা, "ওয়াদ্দুহা।" হে আমার বন্ধু, তুমারে যে আমি কুরআন শরীফ দিয়া নবুয়তর সূর্য তুমারে বানাইয়া দিছি, সূর্য উঠিয়া আনলে যেলা দুনিয়া আলোকিত অইযায়, তুমার নবুয়তর আলোয় অলা দুনিয়া আলোকিত অইবো। সূর্যর আলো যেলা দুনিয়ার সর্বক্ষণে গিয়া পৌঁছে, তুমার নবুয়তর আলো অলা দুনিয়ার সব জাগাত গিয়া পৌঁছিবো। সূর্যর উদয়রে যেলা আস্তা দুনিয়ায় অস্ত্র আতো লইয়া উবাইলেও বন্ধ করতা পারইন না, বিরত রাখতা পারইন না। তুমার নবুয়তর সূর্য উঠতেছে, আরো উঠবো। তুমার নবুয়তর সূর্যর উদয়রে আটকাইবার ক্ষমতা কাউরর নাই। یہ نور برابر چمکا ہے، یہ نور برابر چمکا ہے، یہ نور ہمیشہ چمکے گا۔ তুমার নবুয়তর নূররে আটকাইবার ক্ষমতা পৃথিবীর বুকে কেউরর। দুই সবক দিলা। 3 নম্বর সবক, তফসিরর কিতাবাইন্তো লেখরা, আল্লায় ওয়াদ্দুহা, সূর্য উঠিয়া দুনিয়া আলোকিত অইযায় না নি? ই শব্দ ইগু দিয়া আল্লার ইরাদা অইলো নবীর চেহারা মোবারক। যেমন এক সুবহানাল্লাহ কইলা রে বা, বুঝা গেল। ই শব্দ দি আল্লার উদ্দেশ্য কুনটা? নবীর চেহারা মোবারক। ও নবী, সূর্য না উঠলে যেলা দুনিয়া অন্ধকার অইযায়, ই 15 দিন তুমার মুখখান বেজার থাকায় আমি আল্লায় মনে করছি আমার নূরে নবুয়তর লাইট অন্ধকার অইগেছে, আইজ বাত্তি জ্বালাইয়া দিলাম। আমি তুমার চেহারা মুবারকর কসম করি কইয়ার, ই চেহারাখান সারা দুনিয়া একদিকে, আর তুমি মুহাম্মদুর রাসূলুল্লাহর চেহারা মুবারক একদিকে। তুমার এই আলোকিত চেহারার কসম করি কইয়ার, ওয়াল্লাইলি ইযা সাজা, রাইত যখন ঘনাইয়া আয়, অউ সময়র কসম করিয়া আল্লায় বুঝাইলা, ঘন রাইত দি রসুলর কালা দাড়ি। অন্ধকার রাইত যেলা, রাইত আন্দাইর কালা নায় নি বা? অলা রসুলর দাড়ি মুবারক ই সময় কিতা আছিল? তুমার চেরার কসম করি কইয়ার, তুমার দাড়ির কসম করি কইয়ার, তুমি আমার উপরে খুশ অইযাওগি, আর বেজার অইও না। ما ودعك ربك وما قلى। কাফির অকলে কইরা আমি তুমার লগ ছাড়ি দিছি, তুমার চেহারায়ে আনোয়ারর কসম করি কইয়ার, তুমার দাড়ি মোবারকর কসম করি কইয়ার, আমি তুমার লগ ছাড়ছি না। وما قلى, আমি তুমার উপরে বেজারও অইছি না। নবীর উপরে আল্লাহ বেজার অইয়া কোরআন বন্ধ করছইন? মাতইন না কেনে? না, এর মাঝে হেকমত আছে? বড় করি কও। আরো বুঝ দিলা। ما ودعك ربك وما قلى وللآخرة خير لك من ال করেদি তুমার যেলা দিন গেছে, আগেদি এ থাকি আরো বালা যাইবো। না, না, ইটা বাগাইয়া সুবহানাল্লাহ কও। করেদি যেলা তুমার দিন গেছে, সামনর দিন এর চাইতে হাজার গুণ বালা যাইবো। কিলা যাইবো? কই আল্লায় কিছু বুঝাইলা, ألم يجدك يتيما فآوى। আল্লাহু আকবার, বড় করি কউক। তুমি এতিম আছলায় না নি? মার পেটো থাকতে এতিম অইগেলায়, আমি তুমারে একবারে সযত্নর আছর লই, কিতা হাওলা লইয়া দিছি। কার হাওলা লইয়া দিছলা? হযরতে হালিমায়ে সাদিয়া রাদিয়াল্লাহু তাআলা আনহার হাওলা লইয়া দিছলা। হেইন কদরে ফালিছইন। এও কিলা ফালিছইন? মক্কা থাকি সব বেটিন্তে হুরুতা লইয়া গেছইন গিয়া, আর বিশ্ব নবী যে আমিনার কুলো বই থাকছইন, ইখান কেউ জানে না। সুবহানাল্লাহ। গাঙ্গো খাফনা আছে না নি? আপনারার বাগাওরও খাফনা আছে না নি? এক রাইত আছে, অউ রাইত খাফনায় ডাকনা মেলে, আর মেঘর ফুটা তার উপরে পড়ি গেলেগিও তার ভিতরে কিতা ধরিলায়? কও মতি, মানিক ধরিলায়, মানিক ধরিলায়, অলা নায় নি? কিন্তু মানিক লইয়া হে পড়ি থাকে, আপনে আমি উষ্টাইয়ার, বিষ্টাইয়ার, কুন্তা মাতে না। কয়, যত উষ্টাও রে, আমার ভিতরে মাল আছে। সুবহানাল্লাহ কউক্কা। আমার ভিতরে মাল আছে, যে আমারে পানেওয়ালা, হে পাইলে আমার কদরও আছে। আমিনায় বাইচ্চা হুতাইয়া থইয়া দাড়িত বই থাকছইন, বুড়ি আংলিত কামড় মারিয়া, বেটিন্তে ধনী ধনীর হকল পরিবার তনে হুরুতা লইয়া যাইরা গিয়া, আমিনারে আইয়া জিকাইন, "কিতা গো, তুমার বাইচ্চা কাইচ্চা আছে নি?" বুলে, "আমার এগু ফুয়া আছে।" বুলে, "জামাইর সম্পদ কিতা আছে?" বুলে, "চাইর পাঁচটা ছাগল আর এক বান্দি আর কুন্তা নাই।" ওবা, হুকনা হাড্ডি কুত্তায় চাটেনি? মাতো না কেনে? না, না, ইগু নিয়া লাভ নাই, কুন্তা পাইতাম নায়। ইগু নিয়া লাভ নাই, কুন্তা পাইতাম নায়। দুস্ত অকল, বুজুর্গ অকল, হালিমায়ে সাদিয়ায় অলা খরে পড়ি গেছইন, কুন্তা পাইছইন না। তাইন ইয়া অনো আজিছইন। বড় করি একবার সুবহানাল্লাহ কউক্কা। আপনারা কইন গরমে গরম কাটে, গরমে গরম কাটে। দুই নাইয়ে এক অয় অইযায়, গো আরবি কায়দা। নফিয়ে নফিয়ে ইসবাত অয়। দুই নাইয়ে এক অয় অইযায়। হালিমারও কুন্তা নাই, আমিনারও, সুবহানাল্লাহ, বড় করি কউক্কা। তে দুই নাই মিলিয়া কিতা অইলো? এক অয় অইলো। দুই না মিলিয়া এক হা অইলো। না, না। মার বাপর নাম কিতা? মার বাপরে কিতা ডাকইন? কটা না? দুই না। দুই না এখান অইয়া একটা অইযায়। অয় না নি? না, না। এইন কে? বুলে, তুমার মার বাবা। অলা নায় নি বা? না, না, এইন কে? বুলে, তুমার মার বাবা। দেখরা নি, দুইটা না এখান অওয়ায় কত উপরেদি গেছে। তুমার মার বাবা, তুমার বাপর হউর। উপরেদি গেছে। হালিমারও কুন্তা নাই, আমিনারও। হালিমায়ে সাদিয়া কইলা, "তে ফুয়াগু দেখাইবায় নি রে, আমরা অত খরে পড়ি গেছি, কুন্তা পাইছি না। দেখি।" অউ সাদা চাদ্দর দি রহমতুল্লিল আলামিনর চেহারা মুবারক গুরিয়া তোয়া বিছনার উপরে, আর হজরত আমিনায় হালিমায়ে সাদিয়ারে লইয়া হামাইয়া যেমনে খালি বিছনার চাদ্দর তনে, চেহারা মুবারক তনে বিছনার চাদ্দর হরাইছইন, যেলা চুম্বকে লুয়ারে টান দেয়, অলা রসুলর চেহারায়ে আনোয়ারে হালিমার কইলজাত ধরি টান দিলাইছে। হালিমায় কইলা, "দুয়াই আল্লার, তুরা থামো গো, ঘরর বারে আমার জামাই, এনরে মাতাইয়া আই, ই বাইচ্চা নেওয়া লাগে।" গরিব, মাতইন না কেনে? গরিব, কিন্তু ভিতরে কারেন্ট আছে না নাই? জোরে কউক্কা। আছে। আল্লায় কইলা, "আলাম ইয়াজিদকা ইয়াতীমান ফাআওয়া।" তুমি তো এতিম আছলায়, কেউ তুমারে গচ্ছে না, আমি হালিমারে দিয়া তুমারে বালা আশ্রয় লওয়াইয়া দিছি। জামাইরে গিয়া কইলা, "এরে, ই বাইচ্চা না নিলে অইতো নায়, আমার কইলজা থামাই গেছে।" সুবহানাল্লাহ কউক্কা। কইলা তে আর নাই মামু থাকি, সময় হিসাবে আকি, নাই মামু থাকি লইলাও। অউ তো লইলিছে। আমিনায় কান্দিয়া উন্দিয়া হালিমারে গছাই দিলিছে। হালিমায় লইয়া গেছলা কচ্ছর এগু, ইগু বাবনা বাজারি গুড়া লাখান। আটে না, ঠেলাই ঠেলাই, লাড়ি ঠেলাই ঠেলাইয়া তো লইয়া আইছে। যে সময় বাড়ি মুখা অইতা, আমরা হুরুবালা গপ হুনছি বা, আমরার জৈন্তার বেটাইন যে সময় টাউনো যাইতা মামলা উমলা করাত, হি সময় তো আটিয়া যাইতা নায় আপনারার বাগাওরর বায় দিয়া। তো ই সময় বুলে বিরইন বাদ দিয়া মশা বান্ধিতা কুল দি, আর মুটা মুটা খই বিরান করিয়া, ইতা তো আগর মানুষও ডাট খাওরাও আছলা। খাইছইন আর খই দি মশা বান্ধিয়া আবার লইয়া যাইতা, বাগাওর আইয়া আনলে কইলাবো, "ওর দেখাইছি।" সুবহানাল্লাহ কও না। অউ বইয়া এক চুপ খাইয়া তারা আর আধখানি গুয়া হারাইলা আর ক্রাশার মেশিনে যেলা পাত্তর ভাঙ্গে, অলা গুয়ারে খালি গুরুম গুরুম করিয়া ভাঙ্গিরা আর খাইয়া খাইয়া তারা সিলেট আটিয়া যাইতা কি। এবলা অন্তনে ফরগনাত যাইতে 20 টেকা, 100 টেকা দি নাও রিজার্ভ করিলিবো, আল্লার বন্দায় পাও ফালাইতো নায়। মাতো না কেনে বা, নিজর কথাও কইয়া। দুয়াই আল্লার, হালিমায়ে সাদিয়া জামাইরে কইলা, "এরে, আমারও কুরর ফুয়া যেগু পেটর, আউগেও দুধ খায়, হাও বাইচ্চায়ও দুধ খায়, কিন্তু আমার তো দুধ নাই, আমার হউগেও সারা রাইত চিক দিতো। তে যেতাউ অউক, আমরা তো গুড়াত উঠি দিতাম, যাইতাম দূরই, হউ জৈন্তাপুরি অতা লাখান মশা খাইলে।" আর অউ বাইচ্চা দিওগুদি তন টানাইয়া তারার মনো একটা শান্তি দেই। আল্লাহু আকবার, বড় করি কউক্কা। হালিমা সাদিয়া জামাইর লগে মাতিয়া কইলা, "আগে আমার কুরাইশি ফুয়া অগু দেও।" কুরাইশি ফুয়া কইতে বুঝছইন না? তে সুবহানাল্লাহর আওয়াজ উঠলো না। "আগে আমার কুরাইশি ফুয়া দেও।" অর্থাৎ রসুলরে দেও, কিন্তু রসুল ই সময় ঘোষণা অইছে না, কিন্তু আল্লায় অউ সময় থাকিউ জমিনর উপরে বরকত নাজিল করা আরম্ভ করিছে। হালিমায়ে সাদিয়া খালি কুরো লইছইন, আর লইয়া তো বেটিন্তে অলা টান মারি লিও, পয়লা বাউর তন দেইন না নি বা হুরুতার মুখো। আল্লার রসুলরে আল্লায় টিপা মারি তুলি রাখলা, কইলে, "এ রে, তুমি বামপন্থী নায়, তুমি কুন পন্থী?" আরো জোরে কউক্কা, আরো জোরে কউক্কা। ডাইনপন্থী, খবরদার, বাউর ইকবায়দি কেওয়াড় খুলিও না, দরজার গেইট খুলিও না, বন্ধ রাখো। অখন তো হালিমায় গুতাইতে গুতাইতে জামাইরে কইলা বুলি, "আরক বিপদো পড়লাম, পরার ফুয়ানি মরে, দুধ তো খার না।" বলে, "আরে ঘুরাই ঘুরাইয়া দেখো না।" সুবহানাল্লাহ কও না। হেন দিল ইখান কে ছাড়িয়া দিলা? ও, ঘুরাই ঘুরাইয়া দেখো না। অউ ডাইনর অগু বালা করি ফুসি অবায় ধরাইছইন। যেমনে ধরাইছইন, নয়া ফুকর বড়ি ফাইলে যেলা নয়া পানির সময় কইয়ে ধরে কপ্পারি, অলা আল্লার রসুলে কপ্পারি ধরছইন। আর টান আরম্ভ করছইন। অখন টান দিতেউ হালিমায়ে সাদিয়া খালি মুটা মুটা চউখ দি অলা জামাইর বায় চায়। হেই, এন চাওয়া দেখিয়া মনে করছইন বুলে দুই পরিবারে মনে কয় ফুঙ্গা উঙ্গা লাগি গেল না কিতা। এরে কিতা অইছে? বুলে, "তুমি কুনতা বুঝবাইরায় না নি?" সুবহানাল্লাহ কও না। তুমার মাঝে ঘটের আর বুঝবাইতা নি হেইন? মাতইন না কেনে? অউ যে আগর মুরব্বি বেটিন্তে কইন, বেটির বাইচ্চা অইতো, বেদনায় ধরছে না। হকলে মাতামাতি কররা, বেটি হুততে সময় হড়িরে কইছে, "ও মাই, আমার যেহেতু হুরুতা অইতো রে গো, আমারে তুলি দিও।" হড়িয়ে বুলে কইলা, "ভাই, আমরা তুলা লাগতো নায়, তুই নাস্তা গাউরে তুলবে, আমরা তুলা লাগতো নায়।" হালিমা সাদিয়ার শরীলো কিতা করের, জামাইয়ে খবর কইতা পারইন নি? কইলা, "তুমি বুঝরায় না নি কিতা?" বুলে, "না।" বুলে, "দোয়াই আল্লাহর, আমার কইলজার টুকরা স্বামী, আমি বুঝ পাইয়ার যেমন আমার শরীলো এক পয়লোয়ানর শক্তি আইছে, আর আমার তনো তো আগে এক কাতরা দুধ আছিল না, এবলা বুঝ পাইয়ার মনো কয় দুধর সাগর ভাসের আমার।" জামাইয়ে কইলা, "মাতিও না, বাইচ্চা ভাগ্যবান।" আল্লাহু আকবার কও না কেনে? "বাইচ্চা ভাগ্যবান কইও না, নায় আরো কেউ নিবোগি।" লইয়া উঠছইন খচ্চরর উপরে, হালিমা সাদিয়ার জামাই বইছইন তান ফুয়া লইয়া আগে, আর হালিমা বইছইন মুহাম্মদুর রাসূলুল্লাহরে লইয়া খরে। এইন খরর নি না ইমামুল মুরসালিন? ইমাম খরে থাকইন না আগে থাকইন? খরে থাকইন না আগে থাকইন? খরে। অখন খচ্চরে খালি উবায় মারে, উবায় মারে, চায় তান তানরে ফালাইতো। হালিমার জামাইয়ে কইন বে, "কিতা অইলো বে? ইগু তো তনাইও আছিল না, লইয়া আইলাম, আর অখন দেখি খালি জাখরায় আমরারে, সওয়ার ফালাই দেয় না নি একটা ঘুড়ায়? ফালাই দিতো চায়, কিতা ব্যাপার, কিতা ব্যাপার?" বুলে, "কুন্তা বুঝ পাইয়ার না, কিতা করতাম?" বুলে, "তে হউ ফুয়ার মাঝে বুঝ পাইছি কিতা আছে, তুমার তনো যখন টান দিছে, তে হগু আমার কুরো দেও আর আমার অগু তুমি নেও।" বড় করি কউক্কা, বড় করি কউক্কা। ইমাম সাব জাগাত গেছইন নি? আলহামদুলিল্লাহ, বড় করি কউক্কা। ইমাম সাব জাগাত যাইতেউ খচ্চরে এমন ভাবে আটা আরম্ভ করছে যে ইনতাইন 2, 4, 5 কিলোমিটার, 10 কিলোমিটার আগে গেছইন, এমন ভাবে পাও ফালাইছে, কইলো, "আমি ইমামর গাড়ি, গাড়িরও ইমাম।" হকলরে খরে ফালাইয়া আগে, হিতা ডাকিয়া জিকাইন, "ও হালিমা, আগর ইগু বদলি লইছো নি? বাবনু বাজার থাকি লইয়া আনছো নি?" বুলে, "কুন্তা মাতিও না রেবো, আইজগু লাগাম আমরার আতো নায়, আমার অউ কুরর বাইচ্চার আতো।" কদর বাড়ছে না কমছে বাইচ্চার? আল্লায় কইলা, "আলাম ইয়াজিদকা ইয়াতীমান", তুমার কদর বাড়াইয়া দিছি, তুমারে আমি কত মায়া করছি। এইভাবে একটা একটা করি আল্লার নিয়ামত আল্লায় দেখানি শুরু করলা। আর কাফির অকলর গেছে গিয়া হউ যে পৌঁছিছিল বাদ খবর, এখন ঘরে ঘরে বালাটা গেছে নি? মাতইন না কেনে বা? ওরে দেখরায় নি, ওই যেতা মাতিছিলা ইতা তো নায়, আবার হেইন আইছইন। বড় করি কইন না কেনে? আবার হেইন আইছইন। ছাটাছাটি করিও না বাবু। না, না, নমাজ 4:30টাত পড়বো। আপনারার মত আছে? ও, আপনারার মত তুমি বন্ধ করো। জি? টেকা লওয়ার ধান্দা, আর আপনারও খালি দেওয়ার ধান্দা। কউক্কা, কুন কথাত আছলাম? নবীর ঘুড়া হকলর, আরো জুরে কও, আরো জুরে কও না। আগে হালিমায়ে সাদিয়ায় ফরমাইন, আইতে সময় বাড়ির তাম্বুর কুনা লগে এক ছাগলর বাইচ্চা বান্ধি থুইয়া আইছলাম, ইগু মরাম কালখান। আমরা মনে করছি মেঘ নাই, পানি নাই, ঘাস নাই, কুন্তা নাই, আমরা আইতে আইতে ইগু বাধা ঘাট। আল্লার দোয়াই, আমি কুরাইশি বাইচ্চা লইয়া যেদিন বাড়িত উঠি, বাড়ির লামা থাকি হুনি খালি ফে ফে করিয়া বাড়ি লামাইলা। আমরা দুইওজনে কইলাম রে, ইগুর অত শক্তি আইলো কই থাকি? দোয়াই আল্লার, আগুয়াইয়া আইয়া দেখি ইগুর উলইন দুধে ভরিয়া মাটির লগে লাগিয়া খালি ফাটুম ফাটুম করের। আমি নিজে দেখছি সৌদি আরব, বেটিন্তে বকরির উলনিত কুতি লাগাইয়া আর কমরর লগে বান্ধিয়া থইন, নে ফাত্তর ঘষা খাইয়া খাল যাইবোগি। ওলা উলইন লামে। জামাই বউয়ে খালি কানাকানি করইন, বিষয় কিতা? সুবহানাল্লাহ কও। বিষয় কিতা? এখন আর কুন্তা মাতিও না, বাইচ্চা যে একটা আনছো, ইগু ভাগ্য, কও না, বড় করি কও না, ভাগ্যবান, ইনো মাল আছে। অউ জামাইয়ে উঠিয়া গিয়াউ লইছইন কিতা বউল লইয়া ছাগল কিরানিত লাগছইন, এক বউল ভরছইন কিরাইয়া। ঘরো ধান থাকলে, চাউল থাকলে মটকিত, খানিত হকলর সমান নায় নি বা? বেটিয়ে খাইন না, গিরস্তে না খাওয়া পর্যন্ত। হউ যে আমরার আগর জমানার কিচ্ছা, নিদান আইলে দেখা যায়, কও রে ভাই, তো খাউরিল্লাই। খাউরি না, না খাউরি। উগার পরা অখন জামাই বাড়িত না আইলে খাইন না। আর যেদিন দেখলা চাউল 3 ফট, মানুষ সাতজন। ইদিন বেটিয়ে মাড়ে ভাতে খেছি দে। বুঝা নাই নি বা? এখন বউল ভরা দুধে আর এখন হালিমায় কইন, "আপনে খাউক্কা।" হেইন কইন না, "তুমিও খাও, তুমি আমার কত হুয়াগর বউ। কি বরকতি বাইচ্চা লইয়া আইছো, খাও।" দুইওজনে ঠেলাঠেলি করিয়া খাইয়া টেপটেপা অইয়া কইলা, "আল্লাহ, আইজ বউত দিনে কুরাইশি বাইচ্চার বরকতে পেট ভরিয়া খাইলাম।" আরে মুসলমান, আরো জুরে কও সুবহানাল্লাহ। এতে আল্লায় বুঝাইয়া দিলা বিশ্ববাসীরে, রসুলরে মায়া করলে, রসুলর কদর করলে, রসুলরে দাম দিলে, আল্লায় তুমার যেলা সব অসুবিধা দূর করি দেইন, রিজেকর সংখ্যাও, কইন না বা, ইখান ফুরাউক্কা আপনারা, রিজেকর সংখ্যাও বাড়াইয়া দেইন। আইজ বাংলাদেশ, বিশেষ করি ভারত উপমহাদেশ, এই দেশো মাদ্রাসা কম না বেশ? যেইন মাতিতায় নায়, এইন গুনাগার অইবা। ইতা কিন্তু কালিমাতু হাক্কিন ইনদা সুলতানিন জাইরিন। আমরার বিরুদ্ধে বউত দুশমন অকল আছইন, এরার সামনে সত্য কথা মাতা ইগু জিহাদ। মাদ্রাসা কম না বেশ? বেশ। আর ই মাদ্রাসা বেশ অওয়ায় কাফির অকলর গতরো জ্বলের নি না জ্বলের না? জ্বলের। এই জ্বলার সময় ইতার জ্বলা বাড়াইলে আমরারে আল্লায় মায়া করবা, না কাফির অকলর জ্বলা কমাইলে মায়া করবা? বাড়াইলে না নি? হালিমায়ে সাদিয়া রাদিয়াল্লাহু তাআলা আনহায় ই ইতিহাস আমরার সামনে থইয়া গেছইন যে মুহাম্মদুর রাসূলুল্লাহ এবো রাসূলুল্লাহ অইছইন না, এর আগ থাকি আমার ঘরো বরকত শুরু অইগেছে। ইন থাকিয়া আমরারে অউ কথা শিক্ষা দেওয়া অর, তুমিতাইনও রসুলর লগ লও। রসুল যদিও তুমারতান মাঝে নাই, কিন্তু রসুলওয়ালা বরকত আছে না নাই? আরো জুরে কউক্কা। হায় রে হায়, হযরত জাবির রাদিয়াল্লাহু তাআলা আনহু খন্দকর যুদ্ধর সময় রসুলর কান্দাবায় যাইরা, দেখইন আল্লার রসুলর গতরো যতা বালুকণা পড়ছে, দেখা যার যেমন চান্দো কালি লাগি রইছে। কান্দন আইছে। দেখইন রসুলুল্লাহর পেটো পাত্তর দুই টুকরা বান্দা। অলা মজা লাগের নি আপনারার? তে তো সুবহানাল্লাহ খানো কও তাজ্জুব অইয়া। পাত্তর ক টুকরা? দুই টুকরা বান্দা। কইলা, "হায় রে হায়, দুই জাহানর বাদশার পেটো দুই টুকরা পাত্তর, আল্লাহ, আমরার অবস্থা কিতা অইতো?" দৌড়িয়া গেছইন বাড়িত, গিয়া বিবিরে কইলা, "রে, খাইবার কুন্তা আছে নি?" কুনু রেওয়ায়তো আছে একটা ছাগলর বাইচ্চা আছে, কুনু বর্ণনাত আছে এখান ছাগলর রান আছে। আর কিতা আছে? বুলে, আটাও পিঠা তিন চাইরখান আর জুকা আছে। বড় করি সুবহানাল্লাহ কউক্কা। অউ জামাই বউয়ে কানাকানি করি কইলা, "তে আর রসুলুল্লাহরে দেখছি গো বইন, অলা অবস্থা, কইলজায় জারের না, নবীরে দাওয়াত দিলাই।" অত যুদি আওয়াজ লামি যায়, তে আইজ আর সুবহানাল্লাহ কইও না। না, বাদ দেও। তুমারতান সুবহানাল্লাহ লাগি আল্লাহ ঠেকাত নি? খাইয়া টেপটেপা অইয়া আইয়াও সুবহানাল্লাহ কইতা পারো না বড় করি। উপাসর সময় কইতায় নি, ই সময় বাং লইবা লাড়ির তল তনে। হযরত জাবিরে তান বউর লগে পরামর্শ করি কইলা, তান বউয়ে কইয়া দিলা, "কলে কলে রসুলুল্লাহরে গিয়া দাওয়াত দিলাই।" কউক্কা। আরো জুরে কউক্কা। রসুলুল্লাহ আমার লাখান মোল্লা দাওয়াত পাইলে মুয়াজ্জিনরেও কইতা না যাইতাগি। অলা নি? অলা নি? জাবিরে গিয়া দাওয়াত দিতেউ রসুলুল্লায় ফরমায়, ফাল মারি উঠছইন উচাত। উঠিয়া ইনো যত সাহাবায়ে কেরাম খন্দক পাত্তরর খাল খুদিরা। বুঝ পাইরা নি, মাটি কাম নি না পাত্তরর কাম? কি জাত বুক আলাইতা। ইয়া মাশারা আসহাবি, হে আমার সাহাবায়ে কেরাম, নবীর ডাক না হুনলে খবর আছে না নি? লাব্বাইকা ইয়া রাসূলুল্লাহ। লে জাবিরর বাড়ি হকলর দাওয়াত। আরো জুরে কও। জাবিরে হুনিয়া বউরে আইয়া কইলা, "গো, দাওয়াত খাওয়ানি হিকবায় আইজ।" যে কিতা অইছে? বুলে, "আমি রসুলুল্লাহরে তো কলে কলে কইছি, আর তাইন হকলরে দিলাইছইন দাওয়াত।" বউয়ে কইলা, "তে অউ জাত ইমানদার তুমি অইলায় নি? দাওয়াত তুমি দিছো না রসুলে দিছইন?" বুলে, "রসুলে দিছইন।" বুলে, "রসুলে যুদি দাওয়াত দিয়া থাকইন, আমার ইমান আর বিশ্বাস অউ কথার উপরে, আল্লায় তান রসুলরে শর্মিন্দা করতা নায়।" যেমনে কইছইন, জাবিরর কইলজা বড় অইগেছে। তো রসুলুল্লায় ডাক দি কইলা, "ও জাবির ভাই, আও, তুমার বিবিরে কইও আমি না যাওয়া পর্যন্ত হরা উদলাইতা না।" গুরিয়া রাখাত বরকত না উদলানিত বরকত? আমরা যে বেটিন উদলাইয়া বন্দো ছাড়ছি, আওরো ছাড়ছি, ইমাম সাবর গোলাপগঞ্জ ছাড়ছি, অলা নায় নি বা? বরকত? হ্যাঁ? বেটিনগুন গুরিয়া রাখার জিনিস না উদলাইয়া ছাড়ার জিনিস? কিন্তু ধাক্কায় আটা যার না। ইগুন যুদি আমরা সমালিলাই, বরকত বাড়বো না কমবো? ইমান বাড়বো না কমবো? দোকানদার অকল অলা হুঁশিয়ার, সুন্দর সুন্দর চেংড়া ফুয়াইন দোকানো বওয়াইয়া থইছইন, যেলা ভাবিয়ে অনিচ্ছাকৃতভাবে আরো 5 মিনিট বইয়া মাতইন। আর তারও খিয়াল অইলো যে অউ মাতি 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 চাচিরে পেচাই পেচাইয়া 300 টেকার অখান 700 টেকা বেচিতো। ব্যাপারটা অলা নায় নি বা? দিয়োগুর দিল খারাপ, দিয়োগুর দিল খারাপ। জাবির রাদিয়াল্লাহু আনহু বিবিরে গিয়া কইলা, "খাইবায় গো?" রহমতুল্লিল আলামিনে কইলা, "ও ভাই আও, গিয়া কইও হরা।" আইরে, কইন না কেনে? উদলাইতা না। হরা উদলাইলে উলায় মুখ দিবো, বেটি উদলা অইলে বদমাশ উলায় মুখ দিবো। অলা নায় নি বা? তরকারি উদলা অইলে বিলাই উলায় মুখ দিবো, বেটি উদলা অইলে বদমাশ উলায় মুখ দিবো। যাও, গিয়া কইও গুরিয়া রাখতা। আমি না আওয়া পর্যন্ত কুন্তা করতা না। রসুলুল্লাহ ছুটিছইন আর করইয়া সাহাবায়ে কেরামর ফাল। বুঝবায় নি, ভাতর গামলা। ভাতো মাইয়া দিনেও যুদি বেটিয়ে 12টার সময় ভাত দেয়, আলিত বইয়া বেটায় ঠেং মেলিয়া আধা ভাত খাইয়া কইলো, "এই বান্দির ফুয়া, পানি আনছত না নি?" হেষে হুশ অয় না নি পানি? আগে চুপ মারি দে। আর ই তো ফাত্তর খাম। আল্লার রসুল, জাবির রাদিয়াল্লাহু তাআলা আনহু ফরমাইলা, রসুলুল্লায় ঘরো গিয়ার আমার তরকারির অগুত থু থু করি একজরা থু দিলা, আটার অগুত, আর কইলা, "তুমি আটা রুটি বানাও আর বানাইয়া আমার আতো দিও।" কইছে না, করবা জুয়াল্লায় কইছে না? "ও জাবির, রুটি বানাও, আমার আতো দিও, আমার আতে আমি আমার সাহাবা অকলরে দিমু। আর তুমার বিবিরে কইও, তরকারি যতখান হরা উদলাইলে চামচ হামায় বারয়, অতখান উদলাইয়া চামচ হারাইতা আর বার করতা। আর হট্টা ভরি ভরি আমার আতো দিও, আমার সাহাবি অকলরে আমি দিমু।" আর হিগুরো তো বুঝবায় নি বইছইন। মজবুত অইয়া নায় নি? কারণ রসুলর দাওয়াত ইগু আল্লার দাওয়াত নায় নি বা? তে আল্লার দাওয়াতো গেলে পেট আটাইয়া বইতে না হস করি বইতা? হস করি বইছইন। আর রসুলুল্লায় বেজান দিরা খালি টফ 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 খাওয়া শুরু অইছে। খাইতে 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 খেগাই খেগাইয়া একজন উঠছইন। রাবিয়ে বয়ান করইন যে, আমি জিকাইলাম, "আপনারা ই সময় কতজন আছলা খাওয়াত?" হেইন কইলা, "আমরা হাজারর ধারাধারি আছলাম। তবে আমার একিন আর বিশ্বাস লাখ অইলেও মনে অয় পুষাইলো না।" জাবির রাদিয়াল্লাহু তাআলা আনহু ঘরো আইয়া বিবিরে কইলা, "খবর কিতা রে, তাস খালো বাড়ি পড়ছে নি?" বুলে, "ভাই দেখো আইয়া।" হরা উদলাইয়া দেখইন, তরকারি এক চুল পরিমাণও লামছে না। আটা যা আছিল সারা রইছে, একটু একটা লাড্ডুও। জাবির রাদিয়াল্লাহু তাআলা আনহু ফরমাইন, আমি অউ আল্লার কসম করিয়া কইয়ার, যে আল্লায় আমার নবীরে সত্য নবী বানাইয়া পাঠাইছইন, অত হাজার খানিক মানষে খাইলা, কিন্তু আমার হান্ডির তরকারিও এক জরাতা কমলো না, আটাও এক জরা কমছে না। আমরা অউ নবীর উম্মত নায় নি বা? হকলে আত তুলা মারি কও না জি। নারায়ে তাকবীর, নারায়ে তাকবীর। আমরা অউ নবীর উম্মত, আর কুরআন আমরার গেছে যেখান আছে, অউ নবীর গেছে যেখান নাজিল অইছিল, অখান নায় নি? তে আমরা যুদি নবীরে খাবাই, নবীরে দেই, ই মাদ্রাসা ইখান নবীর কাম করের না নি? মাতইন না কেনে? নবীরে খাবাই, নবীরে কিছু দেইতে এতে ই হাদিস থাকি আমরা কিতা বুঝলাম, বাড়বো না কমবো? আরো জোরে কউক্কা, বাড়বো না কমবো? তে আমরা কিছু সময় নবীরে দিলাই। কউক্কা ইনশাআল্লাহ। হকল রাজি আছইন তো ইনশাআল্লাহ? 5 লাখটা টেকা দিলাও। বাগার মাংসর লাগি 5 লাখ বেশি নায়। 1 লাখ দেওরাও আছে, 50,000 দেওরাও আছে, 20,000 দেওরাও আছে, 30,000 দেওরাও আছে। যুদি সুবর সুব মারি দেইন, 5 লাখ অইতে সময় যাইবো? মাতইন না কেনে? তে কউক্কা 1 লাখ কে দিবা? আর আমরা হকলে কিন্তু দিল ঠিক করি, আমার পয়লা ওয়াজ দিল থাকি আরম্ভ অইছিল না নি? দিল ঠিক করিয়া দোয়া করতাম। জাবির রাদিয়াল্লাহু তাআলা আনহুর সম্পদো আল্লায় যেলা বরকত দিছইন, 1 লাখ দেউক্কা আর 1 টেকা দেউক্কা, এন মালো আল্লায় অলা বরকত দিতা। বড় করি আমিন কও, আরো জোরে করি কও আমিন। নগরর সেলিম ভাই, ও মুরব্বি সাব, তান ছেলে আমেরিকাত 50,000 টেকা দিছইন, 50,000 টেকা নগদ। মাশাআল্লাহ। নগদ। ওইটা দেখাও রে বা, আমারে দেও, আমি নিতাম নায়। জি, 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 আপনে হোক। চিল্লানি আমার আর আতো লতা। দেখরা নি অবস্থা। গোলাপনগরর জনাব সেলিম আহমদ সাব, ওবায় সাব। রক্ত গরম অইছে না নি বা? হে জোয়ান অকল, রক্ত গরম অইছে না নি? তকবীর দেও চাই, নারায়ে তকবীর। তকবীর! নারায়ে তকবীর! দ্বীন ইসলাম! দ্বীন ইসলাম! ইয়াদগারে হযরত শেখে বাগা! হযরত মাওলানা মুমতাজ উদ্দিন পরদেশি! বাগা গোলাপনগর আরবিয়া ইসলামিয়া মাদ্রাসা! নারায়ে তকবীর! অউ দেখউক্কা আল্লায়, আমার কইতে দেরি কিন্তু দিতে দেরি নাই। সেলিম মিয়া সাব গোলাপনগর নায় নি? পয়লা নম্বর 50,000 টেকা, দুই নম্বর 50 দিয়া আরো একজন মর্দে মুমিনে লাখ পুরা করি দেও, হয় নগদ দেও, না পরে দিবায়। আমরা দিলে ইমানে দোয়া করমু, হযরত জাবিরর তন মন দৌলত যে আল্লায় বরকত দিলা, তুমারেও হউ আল্লায় বরকত দিবা। দুই নম্বর 50,000, পারলে নগদ দেউক্কা সেলিম সাব লাখান, নায় নাম কউক্কা, সুবিধা করি দিবা। ও আল্লাহ, বাগার সাবে তো আল্লাহ তুমারে আর তুমার নবীরে পাইবার লাগি মাদ্রাসা থইয়া গেছে। সুবহানাল্লাহ কও না বা। আল্লাহ, অউ মাদ্রাসার বরকতে এলাকার ধন দৌলত হকলতা অইছে। কিতা কও? কিতা কও? শেরপুরি সাব রহমতুল্লাহ আলাইহির বয়ান আমার কানে হুনছি, কইতা নারাফিং, ভাতর নামে ডাংডেং, সালমর নামে খাইত, আর নারাফিঙ্গিয়ে মারি করইন আন্দাইর রাইত। অতা কইতা নানি বা শেরপুরি সাবে? এখন ভাতর নামে ডাংডেং রইছে, নারাফিং ডাংডেং রইছে। আল্লায় দৌলতর ফারা ছাড়ছে। আমার রাজাগঞ্জ রাইত পুয়াইয়া হারলে পোস্ট অফিসর ইবায় এক বেটা এক কুড়াল, এক বেটা এক কুড়াল আছিল নানি? এখন গিয়া দেখো কুড়ালর খবর নাই, খালি বিল্ডিং আর বিল্ডিং। 19 জানুয়ারি রাজাগঞ্জ মাদ্রাসার জলসা, আপনারা হকলরে দাওয়াত দিয়ার, তশরিফ নিবা, গেলে দেখবা কুড়াল আছে না টেকা আছে। দেখবা, খালি কালা কালা রাসূলুল্লাহ যেমনে আরম্ভ অইছে মাদ্রাসাত, দৌলতর ডেরি উঠা শুরু অইছে। ও বাগার মুসলমান, তুমার তান ইনো খালি কালা কালা রাসূলুল্লাহ নায়, মদনী আছে। আতুল্লাহ দেউকা, দুই নম্বর 50। হকলে দোয়া করউক্কা, আল্লায় তানরে হউ নিজামুদ্দিন আউলিয়া রহমতুল্লাহ আলাইহির লগে হাশর করউক্কা। আর তান মালো আল্লায় অলা বরকত দেউক্কা, জাবির রাদিয়াল্লাহু তাআলা আনহুর জান মালো আল্লায় যেলা বরকত দিছইন। হায় হায় রে। টেকাও দেইন না, আমিন খান কইতেও বুঝা যায় তান মরকে ধরিলিছে। আরে জুরে কও না আমিন। 3 নম্বর 50,000, 3 নম্বর 50,000। আল্লাহ, বাগার মাটি খালি নায়, তুমি আল্লায় দিছো, তবে মন দিতায় অইবো, নায় তুমার বন্দায় দিতো পারতো নায়। আল্লাহ, তুমি 3 নম্বর 50-র আওয়াজ দেওয়াই দেও। আত উঠাউক্কা, আর দুইজনে মিলিয়া 3 নম্বর 50 পুরা করিলউক্কা। কে আছো ভাই? মাশাআল্লাহ। কে দেখউক্কা। কে দেখউক্কা, থুড়া খাড়া অউক্কা, খাড়া। কে? বাগা লুৎফুর রহমান সাব মাঝের মহল্লা। আচ্ছা, এইন বাগার সাব আর লুৎফুর রহমান আছলা বরুণা সাব। অলা নায় নি বা? তারা দিও ভাই আছলা, এক পীরর মুরিদ। আল্লাহ, তুমার অউ বাগা মাঝর মহল্লার লুৎফুর রহমান সাব, 3 নম্বর 50-র পয়লা 25, তকবীরো আছো নি জুয়ান অকল? নারায়ে তকবীর। মগফিরতর লাগি। বেটার বাপর নাম কউক্কা তো মুরব্বি অকলে চিনবা। মুজাম্মিল আলী, মরহুম মুজাম্মিল। মরহুম মুজাম্মিল আলী সাব ইসলামাবাদর। তান ছেলে হাফিজ লাল মিয়া ডাকইন, মোহাম্মদ আলী বেটার নাম। আমার পুতরা, তাইন আমরার 2 নম্বর 50, 25 ইয়া 3 নম্বর 50 পুরা, আপনারা খুশ না বেজার? তকবীর জুরে দিবায়নি জুয়ান অকলে? দেখি আত তুলা মারো চাইবলা। নারায়ে তকবীর, নারায়ে তকবীর। আশিকানে শেখে বাগা, আশিকানে শেখে বাগা, ফেদায়ে শেখে বাগা, ফেদায়ানে তকবীর, দ্বীনে ইসলাম, আশিকানে শেখে বাগা, ইয়াদগারে শেখে বাগা, নারায়ে তকবীর। ইয়া আল্লাহ, আরেক 25 অইগেলে আমরার 4 নম্বর 50 অইতো। আল্লাহ, তুমি মিলাই দেও। হকলে বড় করি আ অগু লম্বা করি কইও। আমিন। অয়, অয়, আমরা সিলেটর বারাত তনে যারা আইন, তারা জুরে বলেন আমিন। আমিনর আ ইগু লম্বা না বাট্টি? ও ন। বড় করি কও। কিতা ইমাম সাব, মৌলানা সাব? ওলা খাড়া জবর মস্তুল ওলা খাড়া। ইগু কিতা অইতো? আমিন। আল্লাহ, আমরা 4 নম্বর 50-র একটা 25 রইছে। তুমার যে বন্দার বায় জাবির রাদিয়াল্লাহু আনহুর মতো নজর করছো, তানরে দি ফুরাই দেও। আল্লাহ, 25,000-র লাগি বাগাত আটকাইও না আমারে। আছো কুনু ভাই? একটা 25-র আওয়াজ দিতায়, তাহলে নগদ দিতায়। ইয়া আল্লাহ, ইয়া আল্লাহ, ইয়া আল্লাহ। আল্লাহ, বাগার বেটিন্তর মাঝে বউত বেটিন আমার বেআইনও আছে। হুনিয়া কইতারে, বুড়া বেটাগু মারিল্লা রে। 25,000টা টেকা কেউ কইরা না, আমরা বাড়ির বুড়া তো গেলা বে। ইতা কইবা না নি বউত বেটিন্তে? তে একজনে কইলাও না 25,000, তেউ তো 4 নম্বর 50 পুরা। আল্লাহ, আল্লাহ, আমরা মুখ বায় চাইয়ার রেবা, তুমার রহমতর চউখ তুমার বুক বায় ফালা, বন্দার বুক বায় ফালা, হকলে আমিন কউক্কা। আর 25,000 দেনেওয়ালা একজন মর্দে মুমিন রেডি অইযাও। আছো কুনু ভাই? ইয়া আল্লাহ, ইয়া আল্লাহ, ইয়া আল্লাহ। নাই। 10,000 কও চাই একজনে। আড়াই ভাগর এক ভাগ, দুই ভাগ, 10,000 টেকা। পারলে নগদ, না পরে। ওহো, নলুয়া। ওহো, নলুয়ার সাব এখন নালুয়াইছে। আমরার সুহেল ভাই, তাইনও 5,000 টেকা দিছইন। সুহেল ভাই, অয়, খুলা। নলুয়ার কি নাম? শফাত মিয়া সাব। কত? পয়লা নম্বর 10, আর কে কইলা? হুজুর, আরো 12,000 তাইন দিছইন, ও থুড়া আগে অফিসো, 12,000। ও, তেউ তাইন 22,000 উত্তর দিলে। শফাত আলী সাবে 12,000 লেখাই দিলাইছইন, আর এখন কত? 10। 10। শফাত আলী সাব আগর ওয়াদাকৃত 12 দিছইন, এখন দিলা 10। নারায়ে তকবীর। আরো 5 কার কথা কইলা? সুহেল ভাই, অনো বন্দরবাড়ির ও, বন্দরবাড়ির সুহেল মিয়া সাব 5, আর তে আমার হাবিব সাব 4,000 নগদ দিলাইছইন অফিসো। আচ্ছা, আল্লাহ কবুল ফরমাও। আমরার এক 10 রইছে, 25-র বাকি। ও বাগা, আল্লাহ শেখে বাগা রহমতুল্লাহ আলাইহির রুহানি ফয়েজ ও বরকত দিয়া তুমার একজন বন্দারে তৌফিক দেও, 10,000 টেকার আওয়াজ দিতা, আর আমরার 2 লাখ ফুরি দিত। আমরা গোলাপনগরর মাহতাব মিয়া সাব। Rod cement. তাইন উমরা করি আইছইন, ও, করু। আইছইন। ওইটা কই না। বিবি মহতর আগে নু দিয়া গেলা, খাতিমে ওয়াজো চাউল টাউল ইতা দিয়া। খাতিমে ওয়াজো দিলে, তাইনতে দিও যদি, ই অতদিন খাইছইন না নি? আমার ভাই সাব জনাব মাহতাব মিয়া সাব রড সিমেন্টর মালিক, 10,000 টেকা দিয়া আমরার 4 নম্বর 50 পুরা করছইন। তকবীরও আছইন নি হকল? নারায়ে তকবীর। দ্বীনে ইসলাম, দ্বীনে ইসলাম। 4 নম্বর 50-এ কয় লাখ অইলো? 4 লাখ। ইয়া। চাইর 50-এ কয় লাখ? 2 লাখ। তে আরক লাখ অইতো। হকলে ইনশাআল্লাহ কউক্কা। মাত্র 5,000 করি 20 জনে দিলে আরো 1 লাখ অইযায়। জি, জি, ইনশাআল্লাহ। পয়লা শুরু করউক্কা একজনে, সারা লাখর সওয়াব আপনে পাইবা। 5,000। ইয়াহিয়া ভাই। ও, ইয়াহিয়া ভাই। মাকুলি সাবর সাহেব। ওই, মাকুলি সাবর ছেলে ইয়াহিয়া ভাই, পয়লা নম্বর 5,000 টেকা। নারায়ে তকবীর। ইয়া আল্লাহ, কবুল করো, মঞ্জুর করো। মাকুলি সাবরে মাফ করি দেও, দরজারে বুলন্দ করি দেও। হে? আত তুলা দেউক্কা একটু। ও, গোলাপনগরর গিয়াস মিয়া সাব, গোলাপনগর গিয়া। গোলাপনগরর জনাব গিয়াসউদ্দিন সাব, 2 নম্বর 5, আলহামদুলিল্লাহ। নারায়ে তকবীর। 3 নম্বর 5। 5ও করে দিলে, ইটা খালি গফ গফাইয়া কও। আল্লাহ, আল্লাহ, আল্লাহ। ইয়া আল্লাহ, 3 নম্বর পাঁচ ওয়াক্ত টাইল, 3 নম্বর পাঁচ ওয়াক্ত টাইল। কইন না, 3 নম্বর পাঁচ কার গেছে? এরে দেখো, এরে দেখো, 3 নম্বর 5000 টেকা, পারলে নগদ, নায় সুবিধা করি দিবায়। ইয়া আল্লাহ, ইয়া আল্লাহ, ইয়া আল্লাহ। আল্লাহ, বাঘার মাঠো 50ও আটকিলাম না, 25ও আটকিলাম না, 10ও আটকিলাম না, পাঁচও আটকি দিতাম নি রে বা আল্লাহ। তুমি হালিমার তনো যেলা বরকত দিছলায় রসুলর লাগি, ওলা রসুলর ইসলামর লাগি আমরার মহফিলো বরকত দেও। হকলে আমিন কও। দুইজন পাইছি, আরো 18 জন পাঁচ আলা বারইতা। 3 নম্বর পাঁচ কে? আস্তে আস্তে দিবা, লেখা উকা। সময় দেওয়া যাইব আপনার। আগে মই দিছইন নি আপনারা? মই তো জোর চলছে না। ও, তে কওছাইন কত উড়া যার তা বাইঙ্গে। বাইঙ্গে কত উড়া যার তা। দুই তিন আরা দেওয়া যায় আগে সামার আগে। আচ্ছা, 3 নম্বর পাঁচর একটা আওয়াজ দেইন চাইন নি, হজ্জন আল্লাহর বন্দায়। না, এই নাগর মই উড়াত পড়ি গেছে। আচ্ছা, এক 50 বস্তা চাউল দিতাম পারবো না নি, এক বস্তা করিয়া? ইনশাআল্লাহ কইলে। 25 কেজির ওয়াজ। অত করে দি যাও, কইলে রে না, বা। 50 কেজি। 50 কেজির বস্তা অইতো কটা? 50টা। 50 জনের 50 আঙ্গুল তুলিলাও, অউ তো শেষ। করে দি ডাইন বাউ চাইয়া দেখো, কত আদমর কল্লা দেখা যায়। অউ তো। নাম লেখউক্কা, লেখউক্কা, লেখউক্কা। আব্দুস সালাম কোন জায়গা? উত্তর গোলাপনগর। উত্তর গোলাপনগর আমার আব্দুস সালাম ভাই, পয়লা নম্বর এক বস্তা। নারায়ে তকবীর। দূর দূরাইয়া কও ভাই, 2 নম্বর এক বস্তা চাউল। ও মুরব্বী। জনাব গৌস মিয়া সাব। গোলাপনগর নি? গোলাপনগর, 2 নম্বর এক বস্তা, আলহামদুলিল্লাহ। নারায়ে তকবীর। ওবায় তনে বরগাইট ছুটাউক্কা, 3 নম্বর এক বস্তা কউক্কা। ইয়া। আও না বা। শাহ আলম ভাই, গোলাপনগর। শাহ আলম ভাই এক বস্তা খাই, খাইলে এক বস্তা লেখাই দিয়া গেছে। ও, গোলাপনগরর শাহ আলম সাব 3 নম্বর এক বস্তা, আল্লাহ কবুল করো, আমিন কউক্কা বড় করিয়া। 4 নম্বর এক বস্তা কার? 4 নম্বর এক বস্তা। আল্লাহ, আল্লাহ, আল্লাহ। দান বন্ধ আর এক বস্তা চাউলর লাগি যেমন বুঝা যার লুয়া কমিটির মেম্বার অইয়া বইরি না রে বা। 4 নম্বর এক বস্তার আওয়াজ দেইন না কুনু ভাইয়ে। আল্লাহওয়ালা অকলর পেটো যাইতো, ওতায় খাইয়া কোরআন শরীফ, বুখারী শরীফ ওতা পড়তা, আর কিয়ামত পর্যন্ত ই মাদ্রাসাত যত বুখারী পড়া অইতো, হকলর সওয়াব আপনার আমলনামাত যাইতো। এক বস্তা চাউল লেখাও না বা, কার ঘরো চাউল বস্তা যায় না? সৈফুল ইসলাম সাহেব দুই বস্তা। পর্যন্ত গেলে আমি দিব। খাইল্লাকুনার সৈফুল ইসলাম ভাই দুই বস্তা, পাঁচ। ই বেটা আমার গাঁওর, আমার ভাতিজা ফজলুর রহমান বাদশাহ। দৌলতপুরর আব্দুল, 6 নম্বর এক বস্তা, আলহামদুলিল্লাহ। নারায়ে তকবীর। দৌলতপুর আব্দুল কাদির সাহেব দুই বস্তা দিবা। দৌলতপুরর জনাব আব্দুল কাদির সাহেব দুই বস্তা, অইলো আট। আবুল লেস তুড়ুগাঁও এক বস্তা। আবুল লেস সাহেব তুড়ুগাঁও এক বস্তা, নয়। নারায়ে তকবীর। লালনগরর আহমদ আলী নগদ 2000 টেকা। লালনগরর আহমদ আলী সাহেব নগদ 2000 টেকা। নয় বস্তা অইছে, 10 নম্বর এক বস্তা আত তুলা দেউক্কা। দিবার সুবিধা করি। অউ দেখো একজন, হউ আরকজন। ইব্রাহিম মিয়া সাহেব এক বস্তা চাউল। অউ দেখউক্কা একজন। আব্দুল বাসিত সাহেব দুই বস্তা। আব্দুল বাসিত। খালাকুনা। খালাকুনার আব্দুল বাসিত সাহেব দুই বস্তা। অউ খরে আরক মুরব্বি আত তুলা দিছলা। আব্দুল বাসিত সাহেব, মাস্টার আব্দুল বাসিত। মাস্টার আব্দুল, হউ দেখউক্কা, হউ দেখউক্কা। ইব্রাহিম মিয়া সাহেব 1000 আর চাউল এক বস্তা। ইব্রাহিম আলী মিয়া সাহেব। ইব্রাহিম আলী মিয়া সাহেব 11 নম্বর এক বস্তা চাউল, অউ সামনে দি চাউক্কা। রাজু গোলাপনগর এক বস্তা, রাজু গোলাপনগর এক বস্তা। রাজু গোলাপনগর এক বস্তা। আপনারা খালি খরে দিছে, হউ সামনে দি চাউক্কা। দক্ষিণ কান্দিগাঁও ফয়েজ এক বস্তা। দক্ষিণ কান্দিগাঁওর আবুল খয়ের 13 নম্বর এক বস্তা। হউ মুরব্বি। দক্ষিণ কান্দিগাঁও মাজমল্লা খয়ের। খয়ের নি না? এইন নি খয়ের। ও, দক্ষিণ কান্দিগাঁও মাজমল্লার খয়ের 13 নম্বর এক বস্তা। আলহামদুলিল্লাহ, আর তো আগুয়াই গেছি। 14ত আত তুলা দেউক্কা। এক বস্তা চাউলে হকির অইতা নায়, অউ দেখউক্কা। দক্ষিণ তুড়গাঁও আফজল ভাই, এটাকে এক বস্তা। দক্ষিণ তুড়গাঁও জনাব আফজল মিয়া সাহেব 14 নম্বর এক বস্তা। আলহামদুলিল্লাহ। তকবীর দেও চাই জোয়ান অকলে বড় করি, শয়তানে ধরি লইছে আমরারে। নারায়ে তকবীর, নারায়ে তকবীর। এই মাস্টার জমান সাহেব দক্ষিণ তুরগাঁও, এক বস্তা। মাস্টার জামান সাব, দক্ষিণ তুরগাঁও, 15 নম্বর, এক বস্তা। আলহামদুলিল্লাহ, আল্লাহ কবুল করো, মঞ্জুর করো। 16 নম্বর কার? কইরা, কইরা, তাইন উমরাত যাইতা কাইল, কইয়া যাইবা। তোমার ওয়াজ তো মানষে সব দিন হুনে, আইজকু আমার ওয়াজ আরম্ভ করো। অয়। হুনো, জানো তো সব কিছু। অয়। আমার অল ফ্যামিলি লইয়া আগামী কাইল আল্লাহর হুকুমতে মক্কা মুকাররমা রওনা দিমু। উমরাত। উমরাত যাইরাম। সবার গেছে আমি দোয়া চাইরাম, আর আমি উমরাত গিয়া সবর লাগি দোয়া করমু, কিন্তু আল্লাহ সহি সালামত চাইরাম, আমরা চাইরজন যাইরাম। আচ্ছা। আর ওই 1 লাখর 1000 টেকা আনছি, আর চাউল লেগিলে গো ব্যবস্থা। ওই চাউল লেগিলে 1000 টেকা, 1 লাখর 1000 আনিয়া আর এখানে হাইয়ে মাউগে হলে যাইরা গিয়া। হ্যাঁ? কও বুলে উমরাত তনে আল্লাহ সহি সালামতে আনলে 50,000 দিমু, ওখান কও। তৌফিক আছে না নি বাতা? কও বুলে উমরাত তনে আল্লায় আনলে 50,000 দিমু। মাশাআল্লাহ। নারায়ে তাকবীর। আল্লাহ কবুল করো, মঞ্জুর করো, হায়াত দৌলত বরকত দেও। 16 বস্তা অইছে চাউল, 17 নম্বর এক বস্তা। কমাস কম 20 খান, অউ দেখউক্কা, অউ হেইন। দুই আত তুলে মারছে। পূর্ব গ্রাম, পুবরগাঁও, পুবরগাঁও হারিসালি, 17 নম্বর এক বস্তা। আমার অউ ভাইসাবর নাম কউক্কা। ফয়জুর রহমান। ফয়জুর রহমান সাব, 18 নম্বর এক বস্তা। নারায়ে তাকবীর। তাইন দুই বস্তা নি, তে 19। আল্লাহ কবুল করো, মঞ্জুর করো, 20 ফুরাও বা। ফয়জুর রহমান ভাই, এক বস্তা অইলে 20 ফুরের, 20 ফুরের। একজনে কই, অনো দিবা, আমরার হুজুরও মাসার দীর্ঘদিনর হাফিজ মোশাহিদ সাব বহুত দিন পড়াইয়া গেছইন। হাফিজ? হাফিজ মোশাহিদ আলী সাব। হাফিজ মোশাহিদ আলী সাব মাদ্রাসার দীর্ঘদিনর উস্তাদ, 20 নম্বর এক বস্তা। হকলে আত তুলা মারি তকবীর দেও চাই। নারায়ে তকবীর! নারায়ে তকবীর! আল্লাহ, তুমার নামর লগে যতখান আত উপর মুখা উঠছে, অখানিনতারে পকেটো হারাইয়া তৌফিক আন্দাজা কুন্তা বার করার তৌফিক দেও। আমিন, লম্বা করি কউক্কা। আর তালবা অকল জলদি হামাও, জলদি হামাও। আর আপনারা যার যার পকেটো আত দেও, অইন্যর পকেটো আত দিও না। সবে দেও, সবে দেও, আমার এক বইনে কিছু পয়সা দিছইন, নাম ধরাম নাই, তার লাগি দোয়া করইন যেন। আচ্ছা। একজনে সবে, সবে। 2000 টেকা দিছইন। কে? একজনে 2000 টেকা। একজনে নগদ 2000 টেকা। আরো একজনে 1000। আরো একজনে 1000, আরো একজন আজাদ ভাই 1050, আরো একজনে 1000। আটিলাও, আটিলাও। আর একজনে 1100 টেকা। আর একজনে 1100 টেকা। আল্লাহ কবুল ফরমাও, মঞ্জুর ফরমাও। আমরা ছাত্র ভাই না। মাশাআল্লাহ, মাশাআল্লাহ, মাশাআল্লাহ। মাশাআল্লাহ, খুব জলদি। এইন তাইন আওয়ার বাদেউ আজান অইবো, নমাজ অইবো। ওই, খুব জলদি আটিলাও, খুব জলদি আটিলাও। জি। উষাবাড়ির পোস্টমাস্টার সাব, এক বস্তা চাউল, আলহামদুলিল্লাহ। আল্লাহ কবুল ফরমাও, মঞ্জুর ফরমাও। জায়েজ হাজাত পুরা করি দেও, জিন্দা মুর্দা তামামরে মাফ করি দেও। আমিন ইয়া রাব্বাল আলামিন। মাশাআল্লাহ, মাশাআল্লাহ, মাশাআল্লাহ। অয়, আমার বাদশা বেটা উমরাত যাইতা। শাহিন সাব 10,000 টেকা দিছইন। শাহিন সাব 10,000 টেকা দিছইন। আল্লাহ। সব শরীক হউক্কা, সব শরীক হউক্কা। মাশাআল্লাহ, মাশাআল্লাহ, আলহামদুলিল্লাহ। আল্লাহ জাজাক। জি। শরীফ মিয়া সাব 5,000। শরীফ মিয়া সাব 5,000 টেকা দিছইন। আল্লাহ ই সদকারে কবুল করো, জায়েজ মাকাসিদ পুরা করো। জিন্দা মুর্দা। সেলিম মিয়া 5,000। সেলিম মিয়া সাব 5,000 টেকা। আকবার, আল্লাহু আকবার, আল্লাহু আকবার, আল্লাহু আকবার। আশহাদু আন লা ইলাহা ইল্লাল্লাহ। আশহাদু আন লা ইলাহা ইল্লাল্লাহ। আশহাদু আন্না মুহাম্মাদান রাসূলুল্লাহ। আশহাদু আন্না মুহাম্মাদান রাসূলুল্লাহ। হাইয়া আলাস সালাহ।